안녕하세요. 미인스 부동산입니다. 6월 28일부터 대출 규제 대폭 강화 어떻게 준비해야 할까? 급하게 촬영하고 편집 없이 바로 영상 업로드해서 공개합니다. 6억 넘는 대출 앞으로 불가능합니다. 6개월 안에 이사 안 하면 아예 못 삽니다. 신용대출, 전세대출, 생애 최초까지 6월 28일부터 모두 규제가 강화됩니다. 보도 시점 오늘 오전 11시 30분, 배포는 9시 30분으로 확인됩니다. 2025년 6월 27일 정부가 발표한 역대급 가계부채 관리 방안. 이번 정책은 단순한 숫자 조정이 아닙니다. 돈의 흐름 자체를 막는 규제입니다. 중요한 건 이게 바로 내일부터 시행된다는 사실. 그래서 빠르게 분석하고 영상을 업로드합니다. 편집 없이 영상 업로드된다는 점 다시 한번 말씀드립니다. 수도권 집값 다시 오르나 싶던 타이밍에 정부가 대출을 갑자기 조인 이유는 뭘까요? 이 영상에서는 다음 세 가지를 정확히 짚어드립니다. 첫째, 무엇이 어떻게 바뀌었는지. 둘째, 실수요자와 투자자는 무엇을 주의해야 할지. 셋째, 이번 대출 규제의 진짜 목적은 무엇인지. 이제 대출은 기회가 아니라 기준이 된 시대입니다. 대출을 받을 수 있는 사람만이 집을 살 수 있고, 그 기준을 모르면 계약은 무너지고 기회는 사라집니다. 바뀐 조건 반드시 확인하고 내 상황을 지킬 준비부터 시작하세요. 자, 지금 보고 계신 화면, 이 보도자료 가계부채 관리 방안 PDF 파일을 보고 계십니다. 여러 가지 유튜브 영상과 기사를 통해서 내용을 확인할 수 있는 그런 내용들입니다. 자, 본론으로 들어가 보도록 할게요. 이번 규제에서 가장 큰 변화는 바로 주택담보대출, 즉 주담대입니다. 과거에는 집값의 일정 비율, LTV라고 하죠. 집값의 일정 비율만 지키면 8억, 10억까지도 대출이 가능했지만 이제는 그게 안 됩니다. 6억 원. 이 숫자가 앞으로 대출의 절대 기준입니다. 서울이든 수도권이든 규제 지역이든 주담대는 무조건 최대 6억까지만, 그 이상은 아예 불가능합니다. 15억짜리 집을 사도 대출은 6억이 한계고 나머지는 현금으로 메워야 합니다. 예외는 딱 한 가지. 예외는 딱 하나인데요. 중도금 대출만 예외입니다. 하지만 잔금 대출로 전환할 때는 다시 6억 제한이 적용됩니다. 그렇다면 생애 최초 주택 구입자는 어떨까요? 기존에는 LTV 80%까지 가능했지만 이제는 LTV 70%로 줄어듭니다. 그리고 조건이 하나 더 붙습니다. 6개월 안에 해당 집으로 전입까지 해야 합니다. 즉 전입 신고를 하지 않으면 대출 회수 대상이 됩니다. 결국 이 메시지는 명확합니다. 실제 거주하는 사람에게만 대출을 해주겠다는 것, 투자자에게는 이제 기회가 없다는 것. 또 하나 중요한 변화가 있습니다. 1주택자도 기존 집을 안 팔면 대출 불가입니다. 새 집을 사려면 기존 집을 팔겠다는 약정을 해야 합니다. 이걸 처분 조건부 대출이라고 부릅니다. 비규제 지역은 LTV 70%, 규제 지역은 LTV 50%,
단 조건이 있습니다. 6개월 안에 집을 팔아야 하며 못 팔면 대출 회수, 그리고 3년간 주택 관련 대출도 금지됩니다. 이건 단순한 숫자 조정이 아닙니다. 이 시간 안에 실거주를 증명해야만 돈을 빌릴 수 있는 구조입니다. 지금부터는 기준을 아는 사람이 집을 사고 그 기준을 모르면 계약이 무산되는 시대입니다. 다음에는 이 생활안정자금, 신용대출, 전세대출 변화까지 전방위적인 조치들을 한 번에 정리해 드리겠습니다. 지금 보고 계신 화면은 정리가 안 된 이 PDF 화면들을 보고 계신데, 언론에서 정리를 좀 한 화면을 이렇게 보여드리는 게 좀 좋을 것 같습니다. 이렇게 하면 좀 글씨가 좀 작겠죠? 이 정도 크기로 이렇게 보여드리면서 좀 설명을 해드리겠습니다. 이번 규제는 주담대에만 국한되지 않습니다. 생활비 대출, 신용대출, 전세대출까지 전방위적으로 조여왔습니다. 먼저 생활안전자금 대출입니다. 기존에는 수도권에도 주택을 담보로 1억에서 2억 원까지 생활자금 대출이 가능했지만 앞으로는 수도권에서는 최대 1억 원까지만 대출이 허용됩니다. 그리고 2채 이상 보유한 다주택자는 아예 대출이 금지됩니다. 지방주택을 담보로 할 경우엔 은행 자율로 대출이 가능하지만 수도권은 더 이상 예외가 없습니다. 다음은 신용대출입니다. 지금까지는 연소득의 1.5배에서 2배까지도 가능했지만 앞으로는 본인의 연소득을 절대 넘을 수 없습니다. 예를 들어 연소득이 6천만 원이면 신용대출은 최대 6천만 원까지만 가능합니다. 그리고 이 신용대출은 다른 대출과 합산되어 총부채 상환 비율 DSR에 포함되기 때문에 사실상 집을 사기 위해 신용대출을 활용하던 전략은 막히게 됩니다. 마지막으로 전세대출입니다. 가장 큰 변화는 바로 보증 비율. 지금까지는 허그, SGI, 주택금융공사 등에서 전세보증금의 최대 90%까지 보증이 가능했지만 앞으로는 수도권과 규제 지역에서 이 보증 비율이 80%로 낮아집니다. 전세보증금이 3억일 경우 이전에는 2억 7천만 원까지 보증이 가능했지만 이제는 2억 4천만 원까지만 가능합니다. 차액은 자비로 채워야 하며 그만큼 전세 입주 진입 장벽이 높아지는 셈입니다. 특히 이 조치는 2025년 7월 21일부터 시행되므로 앞으로 전세 계약을 앞둔 분들은 시기와 금액 조건을 꼼꼼히 확인하셔야 합니다. 정부는 이번 규제를 통해 실수요자는 보호하고 투자 수요는 제한하겠다고 밝혔습니다. 그러나 실제로는 자금 여력이 부족한 무주택 서민들에게는 더 큰 장벽이 될 수 있습니다. 다음에는 이 시행 시기와 경과 규정 그리고 실수요자가 지금 어떻게 대응해야 하는지 전략을 정리해 드리겠습니다. 이번 규제의 핵심은 내일부터 곧바로 시행된다는 점입니다. 주택담보대출, 생활안정자금, 신용대출 등 대부분의 조치는 2025년 6월 28일부터 바로 적용됩니다. 단 전세대출 보증비율 축소만 7월 21일부터 시행됩니다. 이처럼 하루 차이로 수천만 원의 차이가 날 수 있는 상황에서 경과 규정은 매우 중요합니다. 다음 세 가지 조건 중 하나라도 해당되면 기존 규정이 그대로 적용됩니다. 첫째, 6월 28일 이전까지 주택 매매 계약을 체결하고 계약금을 납부한 경우. 둘째, 전세 계약도 6월 28일 이전에 체결하고 계약금을 납부한 경우. 셋째, 대출 신청이 6월 27일까지 전산상 등록 완료된 경우. 단 가계약은 인정되지 않으며 계약서 원본과 계약금 납부 증빙이 필요합니다. 이 조건을 충족하지 않으면 새로운 규정이 즉시 적용됩니다.
특히 실수요자라면 처분 조건부 대출 조항을 반드시 확인해야 합니다. 예를 들어 1주택자가 새 집을 사면서 기존 집을 6개월 안에 처분하겠다고 약정한 경우 LTV는 비규제 지역 70%, 규제 지역 50%까지 적용됩니다. 하지만 이 약속을 지키지 못하면 대출은 회수되고 향후 3년간 주택 관련 대출이 제한됩니다. 그리고 여기서 중요한 점은 6개월의 기산일이 대출 실행일 기준입니다. 중도금이나 이주비 대출일 경우엔 소유권 이전 등기일 기준으로 계산됩니다. 지금 이 제도 안에서 실수요자는 어떤 전략을 세워야 할까요? 중요한 포인트죠. 첫째, 계약을 서두르세요. 28일 이전에 계약과 계약금 납부가 완료되면 기존 기준을 적용받을 수 있습니다. 둘째, 은행 접수를 미루지 마세요. 신용대출이나 정책대출도 27일까지 접수되면 이전 규정이 적용됩니다. 근데 오늘 지금 녹화하는 게 지금 27일 늦은 밤이기 때문에 은행 접수를 놓친 경우들도 있겠네요. 자, 셋째, 전입 의무가 있는 단지는 당장 이사 계획까지 세워야 합니다. 계약만 한다고 끝이 아닙니다. 6개월 내에 실제로 이사를 하지 않으면 대출 회수라는 큰 리스크가 따릅니다. 결국 지금 가장 중요한 건 무리하게 매수하는 것이 아니라 기준에 맞게 합리적인 선택을 하는 것입니다. 이 기준을 이해하면 기회가 되고 모르면 손실로 이어질 수 있습니다. 다음 이제 결론에서는 오늘 정리한 내용을 다시 요약하고 어떤 기준으로 집을 선택해야 하는지 안내해 드리겠습니다. 2025년 6월 28일부터는 집을 살 때, 전세를 구할 때, 그리고 대출을 받을 때 기준이 완전히 달라집니다. 주담대, 신용대출, 전세대출, 정책자금까지 이제는 누구나 받을 수 있는 게 아니라 정확한 조건을 충족해야만 가능한 시대입니다. 그 중심에는 한 가지 공통된 원칙이 있습니다. 실거주자는 보호하고 투자는 차단한다. 이 흐름을 정확히 이해하지 못하면 계약이 무산되거나 대출이 회수될 수 있습니다. 그래서 이번 영상에서는 정책의 변화뿐만 아니라 지금 필요한 실전 전략까지 안내해 드렸습니다. 그리고 이 기준을 더 명확히 알고 싶으신 분들을 위해 전자책 한 권을 준비했습니다. 100% 돈 되는 아파트 매수법, 대출이 아니라 기준으로 판단하는 시대. 이 책은 단순히 정보가 아니라 무엇을 기준으로 집을 골라야 하는가를 12가지 항목으로 정리한 실전 매수 가이드입니다. 초등학교 도보거리, 역세권, 대단지, 브랜드, 평면 구조, 주차 대수 등 실수요자가 반드시 확인해야 할 기준을 모두 담았습니다. 복잡한 규제가 시작되는 지금 이 기준이 있으면 흔들리지는 않습니다. 영상 하단 링크에서 지금 확인해 보세요. 100% 돈 되는 아파트 매수법, 몇천만 원을 지킬 수 있는 선택, 지금 바로 시작해 보세요. 오늘 내용은 여기까지였습니다. 편집 없이 바로 영상 업로드 되는 이 내용이니까요. 감안하고 내용을 보시면 좋을 것 같습니다. 더 알찬 내용으로 찾아뵙겠습니다. 감사합니다.